歡迎大家收聽聽台語嘮英文。 Learning English in Taiwanese。今仔日欲講的單元是好天氣的朋友，好天氣的朋友。最近的天氣真冷，阿祖佇洗身軀的時陣，攏會共燒水轉較上燒，而且一洗著愛一點鐘之久。因為按呢，這工熱水爐煞來雄雄故障，無水通洗伊，敲電話予另外一位朋友米國仔。毋過米國仔趕欲出門約會，匆忙之間掛掉伊的電話。阿祖真受氣，伊共這項代誌講予阿明來聽。伊講：伊只是天氣好的朋友，拄著問題就落跑啊！ She's just a fair-weather friend. She will ditch you at the first sign of trouble. 阿明聽著這項代誌，伊嘛驚著囉。伊講：敢講嘛有單雷公才會出現的朋友？ Will a friend show up when the thunder rolls? 親愛的聽眾朋友啊，原來這是酒肉朋友的意思。為啥物佇英文是天氣好的朋友呢？因為這是欲形容天氣好的時陣才會出現的朋友。當你拄著困難，就會走甲無看人。所以你若想欲講，自從伊散食了後，這寡酒肉朋友攏裝做毋捌伊，你會當講： Ever since he became poor, his fair-weather friends have pretended not to know him. 仝款，咱閣來複習一遍：好天氣的朋友，也就是酒肉朋友的意思。 Fair-weather friend. 第一句，伊只是酒肉朋友，拄著問題就選去囉。 She's just a fair-weather friend. She will ditch you at the first sign of trouble. 第二句，自從伊散食了後，這寡酒肉朋友攏裝做毋捌伊。 Ever since he became poor, his fair-weather friends have pretended not to know him. 短短時間，又閣欲共大家來講再會囉。有任何意見，請寫佇後面共咱講。咱後一集再相逢。